ഫ്രഞ്ച് വിപ്ലവത്തിന്റെ നേതാവായിരുന്ന വോൾട്ടയർ ഒരിക്കൽ പറഞ്ഞു, ఫ్రెంచ్ విప్లవకారుడైనటువంటి వోల్టర్ అనేటువంటి వ్యక్తి ఉన్నాడు. 100 വർഷത്തിനകത്ത് ബൈബിൾ ലോകത്ത് കാണില്ല. ఈ 100 సంవత్సరాల తర్వాత బైబిల్ అనేటువంటిది ఈ లోకంలో కనబడదు అన్నాడు. അദ്ദേഹം 10-30 വർഷത്തിനിടയ്ക്ക് മരിച്ചു. అతడు ఒక 10-30 సంవత్సరాల వయసు వచ్చేసరికి మరణించాడు. മരിച്ച തന്റെ വീടിനെ ബൈബിൾ സൊസൈറ്റി വാങ്ങിച്ചു. మరణించినటువంటి తన గృహాన్ని బైబిల్ సొసైటీ వారు కొనటం జరిగింది. എന്നിട്ട് ബൈബിളുകൾ പ്രിന്റ് ചെയ്ത് ആ വീട്ടിനകത്ത് സൂക്ഷിച്ചു. ఆ తర్వాత బైబిల్ అన్నిటిని అచ్చువేసి ఆ ఇంట్లో భద్రపరచటం జరిగింది. ఆ వీട് బైబిൾ సొసైటీയുടെ ഓഫീസായി മാറി. ఆ యొక్క ఇల్లు ఎలాగ మారిందంటే బైబిల్ సొసైటీ యొక్క ఆఫీసుగా మారిపోవటం జరిగింది. എവിടെ നശിപ്പിക്കാൻ നോക്കിയോ, ఎక్కడ నాశనము చేయాలని చూశారు, ബൈബിൾ അതിന്റെ ജൈത്രയാത്ര നടത്തുകയാണ്. ఆ బైబిల్ ఏం చేస్తుందంటే జయ ప్రయాణము చేస్తూనే ఉన్నది. ఈ బైబిల్ లోകത്തിൽ అనేక పుస్తകങ്ങൾ తిరుത്തി ఎഴുതേണ്ടി వന്നിട്ടുണ്ട്. లోకములో అనేకమైనటువంటి పుస్తకములు తిరిగి మరలా రాయాల్సినటువంటి పరిస్థితి వచ్చింది. എന്നാൽ ഇതുവരെയും ഇത് തിരുത്തി എഴുതേണ്ടി വന്നിട്ടില്ല. కానీ ఇంతవరకు దీన్ని తిరిగి మరలా రాయాల్సినటువంటి పరిస్థితి రాలేదు. ഇത് അനേകരെ മാറ്റിയിട്ടുണ്ട്. ఇది అనేకులు మార్చటము జరిగినది. ഇന്ന് രാത്രി